비가 내리던 어제 오후 서울 역삼동의 한 도로. 공사장 울타리 너머로 철골 구조물이 기울어지기 시작합니다. 어제 저녁 6시쯤 호텔 철거 현장에서 차단막으로 쓰이던 철골 구조물이 쓰러졌습니다. 바로 옆을 지나던 차량 운전자는 급히 후진해 현장을 벗어나야 했습니다. 다행히 다친 사람은 없었습니다. 경찰과 소방당국은 강풍으로 인해 사고가 난 것으로 보고 자세한 경위를 조사하고 있습니다. 거리 한가운데 신호등이 기울어졌고 불은 꺼져 있습니다. 바로 옆 땅바닥에는 큼지막한 구멍이 났습니다. 어젯밤 11시쯤 부산 사상구 새벽시장 앞 교차로에서 가로 세로 3m 크기의 땅 꺼짐이 발생했습니다. 다친 사람은 없었지만 땅이 내려앉으면서 신호등이 무너지고 도로 밖으로 오수가 흘러나왔습니다. 구청과 소방당국은 주변 교통을 통제하고 임시 조치에 나섰습니다.